그럼 반수 전이랑 반수 후랑 수능 점수가 되게 달라서 서울대 오셨을 텐데 혹시 반수 전 수능 점수랑 반수 후 수능 점수가 어떻게 되는지. 네, 반수 전에는 국어는 3등급, 수학도 3등급, 영어는 그때는 1학번 수능이라서 상대평가였어요. 그때 영어는 1등급, 그리고 과학탐구는 지구과학 1이랑 화학 1을 쳤었는데 지구과학 1은 1등급, 화학은 3등급을 받았습니다. 반수한 이후에 19학번 수능 때는 국어는 1등급을 받았고요. 그 다음에 수학 2등급, 영어는 당시 절대평가였는데 서울대 올 때 영향이 별로 없었어요. 영어 3등급. 진짜요? 신기하다. 서울대가 유일하게 극간격차가 0.5점밖에 안 돼서 되게 운이 좋았죠. 영어 3등급인데도 올 수 있었습니다. 그리고 지구과학 1은 똑같이 1등급, 그리고 당시에는 이제 화학 1이 아니라 화학 2를 쳐서 화학 2 3등급 받고 한국사 1등급 받아서 서울대 오게 됐어요. 그러면 되게 영어 절대평가가 되고 나서 변별력이 아예 거의 없어졌다는 얘기인가요? 영어 절대평가 된 게 사교육 줄이려는 정부의 의도인데 연고대 같은 경우에는 변별력이 많아요. 연고대는 막 2등급만 받아도 가기가 힘들어요, 엄청. 극간격차가 넓어서. 근데 서울대는 막 아무래도 모범이 돼야 되고 그런 게 있으니까 극간격차가 없어서 제가 수능 선정을 받았을 때도 연고대는 못 가는 점수인데 서울대는 갈 수 있다고 나오는 거예요. 투 과목을 받고 다른 과목들보다 영어를 못 봤으니까. 근데 국어, 수학은 1, 2등급인데 영어가 3등급인 점수라서 되게 좀 신기한 점수를 받았죠. 입시를 진짜 잘하신 거네요, 입시를. 처음부터 끝까지 좀 특이했다고 생각을 해요. 제가 개인적으로 봐도. 그러면 군 복무는 어디서 했는지. 강원도 고성이라고 있어요. 잘 모르실 텐데 우리나라에서 제일 북쪽이거든요. 최전방. 네, 최전방 중에서도 우리나라가 국경선이 이제 동쪽에 갈수록 점점 위로 올라가잖아요. 그래서 제일 동쪽, 제일 위에 있는 곳이에요. 거기서 복무를 했고, 복무를 하게 된 이유는 딴 게 아니라 군대를 빨리 가려고 최전방 수업병 지원해서 가게 됐어요. 육군 22사단입니다. 군대에서 왜 내가 대학을 바꿔야겠다는 생각을 했는지. 군대에서 책도 읽고 일기도 쓰고 하다 보니까 하고 싶은 게 생겼어요. 군대를 왜 가는데요? 군대는 제가 첫 대학에 적응을 잘 못했는데 그래서 휴학도 하고 방황도 하고 하다가 군대라도 갔다 오자. 언젠가 가야 되니까. 그래서 군대를 갔고 가서 꿈이 생긴 거죠. 꿈이 생긴 거예요? 되게 오글거린다고 개인적으로 생각을 하는데 세상에 도움이 되는 일을 하자. 구체적으로는 어떤 환경이나 복지 분야에서. 진짜요? 네, 그게 제... 멋있다. 멋있다. 와, 진짜요? 근데 왜 그게 내가 대학을 바꿔야지라는 생각에 다다르게 돼요? 그걸 하려면 좀 복합적인 공부를 할 필요가 있다고 느꼈는데 제가 원래 다니던 학교인 울산과학기술원에서는 그게 좀 힘들 거라고 생각을 했어요. 과학을 집중적으로 배우는 곳이니까? 네네. 그래서 종합대학에 가고자 하는 마음을 가지게 됐습니다. 그러면 군대 이제 입대하고 나서부터 언제부터 결심해서 공부를 시작하신 거예요? 저는 2016년 9월에 입대를 했고요. 그리고 결심을 한 거는 2017년 말이에요. 2017년 수능 끝나고 12월 정도쯤에 내년 수능을 봐야겠다라는 결심을 해서 12월에 휴가를 나가서 부모님을 설득시키고 그 다음에 휴가 복귀할 때 책을 사고 그래서 병장 때부터 공부를 해서 당일 수능을 봤습니다. 그럼 생각보다 되게 늦게부터 준비하신 거네요? 그렇죠. 사실 이 영상을 군반수 결심하는 학생들이 볼지는 잘 모르겠지만 1병, 2등병 때는 공부하기가 쉽지가 않아요. 군대에서. 그래서 정말 힘들거든요. 시작하게 된다면 조금 늦은 시간에 시작하는 게 맞는 것 같아요. 그러면 이제 2017년 12월에 이제 휴가를 나와서 부모님한테 말씀을 드렸다 했을 텐데, 저도 만약에 제가 지금 나이에 엄마한테 막 엄마 나 수능 다시 볼래, 나 의대 갈래 막 이러면 엄청 만류하실 것 같아요. 그 당시 분위기나 주변 사람들의 반응은 어땠는지. 진짜 다들 지인들까지 다 불러 모아가지고 당시에 저희 집에 막 친한 사촌들이 다 모였어요. 가족회의. 네, 가족회의가 주제는 용범이가 다시 수능을 본다는데 어떻게 할 것인가. 이모랑 친하거든요. 이모 막 삼촌 다 불러 모아가지고 그분들이 저를 붙잡고 무슨 생각이냐, 시간 낭비다, 시간 낭비, 돈 낭비고 또 네가 지금 머리도 굳었는데 왜 그러려고 하냐 막 이런 얘기도 많이 하셨고 부모님은 약간 제가 원래 첫 대학에 적응을 잘 못했으니까 거기서 도망가려고 한다고 생각을 하셨던 것 같아요. 다시 그거를 메꿀 생각은 안 하고 편법을 쓰려고 한다. 그래서 사실 좋은 소리는 많이 못 들었던 것 같고요. 그래서 제가 설득할 때도 할 수 있다라는 식으로 설득하기보다는 시간 낭비, 돈 낭비인 건 알지만 나중에 후회 안 하려고 해보겠다. 어차피 안 하면 내가 후회해서 제대로 못할 거. 그리고 어차피 저는 군대 가기 전에 한 학기 휴학을 했었으니까 그 졸업할 때 한 학기가 빈단 말이에요. 그래서 어차피 한 학기 비는 거 그 기간 휴학하고 수능 공부해서 어차피 공부는 공부니까 그런 식으로 설득을 했어요. 그러면 혹시 만약에 내가 이걸 실패했어. 그럼 다시 돌아갈 생각이었어요? 아니면 계속 할 때까지 한다 이 생각이었어요? 당연히 다시 돌아갈 생각.
그냥 이번에 망하면 돌아가야지. 네, 근데 방금 말했다시피 적응도 잘 못했고 원래 다니던 대학에서 성적도 매우 안 좋았어가지고 네. 되게 절박하긴 했어요. 그래도 안 되면 원래 다니던 대학에 당연히 다시 돌아갈 생각이었고 아마 안 됐으면 돌아갔을 거예요. 안 됐으면 주변 반응이 아주 어깨 높이고 다녔을 것 같은데요? 맞아요. 그게 반수나 재수의 안 좋은 점이죠. 원래 했던 것보다 안 나오면 되게 주변에서 나의 용기나 이런 것까지 다 매도해버리니까 그게 되게 안 좋은 것 같아요. 그렇죠. 그러면 이제 군반수 되게 특이한 거잖아요. 네. 되게 좋은 점도 확실할 것 같고 힘든 점도 엄청 확실할 것 같아요. 네. 좋은 점이랑 힘든 점이 있다면 어떤 게 있을까요? 좋은 점은 크게 두 가지가 있는 것 같은데요. 첫 번째로 시간이 싫어도 비는 시간인 거잖아요. 1년 6개월 지금은 1년 6개월 동안 대학을 휴학하고 이제 군대를 가야 되는 건데 군대에서 그 비는 시간 동안 공부를 해서 한 번 더 도전을 할 수 있다면 남들은 이제 재수나 반수를 하기 위해서 1년 혹은 한 학기 정도를 대학을 군대랑 상관없이 중단하고 공부를 해야 되는 건데 그런 면에서 시간 관리 측면에서 좀 도움이 될 수 있을 것 같고요. 그 두 번째로 좋은 점은 체력적으로 도움이 돼요. 그러니까 계속 훈련하고 네네. 제가 방금 밥 많이 먹고 맞아요. 방금 말했던 것처럼 보통 상병장 때부터 공부를 시작하게 되는데 그때까지 군대에서는 최고의 몸 상태를 위해서 의식주를 해결해주고 그쵸 운동도 시켜주고 밥도 맛은 없지만 막 영양적으로 완벽한 밥을 주고 일찍 자고 일찍 일어나고 군대 상병 때 체력이 제일 좋았거든요. 그게 공부할 때 도움이 많이 됐던 것 같아요. 술도 안 맞고 그쵸 술도 안 먹고 주변에서 놀자고 부르는 친구도 없고 그쵸 그런 게 제일 좋은 점이죠. 그리고 힘든 점은 정신적인 게 제일 힘든 것 같아요. 군대가 가만히 있어도 힘든 곳이란 말이에요. 근데 거기서 공부까지 해야 되고 휴가 같은 것도 공부하기 위해서 써야 되고 그게 너무 싫을 것 같아요. 네 맞아요. 그게 너무 싫어요. 내 소중한 휴가인데 맞아요. 휴가가 진짜 소중한데 그거를 나가서 공부하기 위해서 아껴두고 계획하에 공부를 위해서 쓰고 막 이런 게 되게 스트레스를 받고 그럼 휴가 나와서 독서실 갔어요? 네 저는 휴가를 막 몰아서 썼는데 마지막에 그때 나가서 인강 사서 독서실에 가는데 너무 공부하기 싫더라고요. 너무 비참하게 느껴질 것 맞아요. 같아요 스스로가. 그러니까 서울대를 가는 거구나. 맞아요. 근데 진짜 이렇게 하니까. 그럼 이제 자세하게 공부법에 대해서 이야기를 나눠볼 텐데요. 그럼 군대에서부터 이제 수능 볼 때까지 네. 전역 후 이야기까지 다 들어보고 싶어요. 이제 처음부터 군대에서는 어떻게 공부했는지 궁금합니다. 군대에는 북카페라는 곳이 있어요. 북카페요? 네. 그런 데도 있어요. 되게 낙후된 부대도 다 있거든요. 진짜로요? PX가 없어도 북카페는 있어요. 처음 들어봐요. 군인님 중에 북카페를 가는 친구가 아무도 없었나 보다. 맞아요. 그게 좋은 점이에요. 그게 좋은 점인 게 거기 가면 방해하는 사람이 없어요. 거의 1인 독서실 마냥. 1인 독서실이고 가면 난방도 자기가 하고 싶은 대로 할 수 있고 거기에 가면 되게 공부할 때 도움이 많이 되고요. 근데 이것도 좀 쉽게 말해서 cam을 먹어야지 가능한 게 1병, 2등병 때는 전우조라는 걸 지키라고 네. 막 위에서 쪼기 때문에 북카페를 가고 싶어도 자기 맘대로 못 간단 말이에요. 막 허락을 받아야 돼요. 자기 갔다 와도 되겠냐고. 선임한테. 네, 그래서 되게 스트레스 받아서 그때는 북카페 가는 것도 쉬운 일이 아니에요. 근데 반대로 이제 짬이 먹고 나면 자기 맘대로 북카페도 가고 할 수 있으니까 가서 이제 개인정비 시간에 공부를 하는 거예요. 또 저는 근무 때 사실 이것도 헌병이 잡아갈 수도 있는데 원래 하면 안 되거든요. 원래 근무 때는 근무에만 집중해야 되는데 이제 네, 근무 때 영어 단어를 외우려고 했어요. 이렇게 보면서 몰래 네네네. 보면서. 근무 때 원래 할 게 엄청 없거든요. 네. 그래서 거기서 다 막 구절이도 있고 이런 건데 저는 후임 안 괴롭히고 영어 단어를 외웠습니다. 그렇게 군대에서 공부를 했고요. 그때 원래 막 다들 여자친구한테 편지도 쓰고 그러는 시간 아닌가요? 저는 공부를 했습니다. 그래서 여자친구 편지 쓰는 것보다 공부한 게 지금 도움이 더 되는 것 같아요. 그쵸. 네, 빨리 잘했다고 해주세요. 그래서 서울대 왔다 와. 처음 다시 공부를 시작하는 거잖아, 수능 공부를. 그러면 이제 막상 뭘로 시작해야 될지 모를 텐데 그때가 이제 처음 시작할 때 아니에요? 북카페에서. 그쵸? 그러니까 뭐 했는지 국어, 영어, 수학. 제가 12월에 네. 부모님 설득하고 휴가 복귀를 했다 했잖아요. 네. 그때 제가 생각나는 대로 책을 막 기초 과학서 막 이런 거 기초 도움이 되는 책들을 부랴부랴 싸서 휴가 복귀를 했어요. 그래서 복귀하고 그때 전방에 제가 투입을 됐었는데 전방 투입을 하고 그때 책을 다 가지고 올라가서 북카페에다 저만의 독서실을 차렸어요. 그래서 거기서 할 수 있는 게 한정돼 있잖아요. 인강도 둘 수 없고. 그래서 그냥 닥치는 대로 했던 것 같아요. 제일 쉬운 거는 군대에서 하기에 제일 쉬운 건 영어였어요. 그쵸. 왜냐면 인강이 그렇게 많이 영향을 끼치는 파트가 맞아요, 아니라서. 영어는 그냥 문제 외우고, 풀고 외우고 단어 분석하고. 보고. 맞아요. 그런 것만으로 실력이 올라가잖아요. 듣고. 네. 그래서 영어는 사실 제대하고는 공부를 거의 안 한 것 같아요. 군대에서 많이 해가지고. 네네네. 그래서 3등급이 나오긴 했지만. 다 이유가 있네. 네, 다 이유가 있습니다. 근데 저는 되게 궁금한 게 수능을 2015년 수능을 보고 처음으로 하는 거잖아요. 공부를 시작할 때. 그때만 안 어려워요? 이게 다 기억이 나요? 하나도 안 나요. 그냥 정말 맨땅에 네. 헤딩? 그래서 진짜 시간이 모자랐어요. 그랬을 것 같아요. 1년 만에
하긴 맞아요. 좀 부족한 시간인 것 같은데. 그러니까 군대에서는 게다가 공부를 집중력 있게 하기 어려우니까 군대에서 영어를 많이 한 이유도 띄엄띄엄 하기 좋거든요. 수학은 한 5분 하고 어디 나갔다 오고 그치. 이러면 나아지는 게 없잖아요. 국어도 마찬가지고. 근데 영어 같은 경우에는 한 지문 풀고 시간 지난 이후에 다른 지문 풀고 이렇게 해도 실력이 나아지니까. 그 뭔가 한국사가 이제 필수가 됐잖아요. 네. 그래서 한국사도 약간 저는 그렇게 공부하는 게 좋다고 느꼈거든요. 약간 띄엄띄엄. 띄엄띄엄 아. 막 왜냐면 다 외우기만 하면 100점 맞는 시험이니까. 맞아요. 되게 쉽죠. 그래서 한국사도 뭔가 군대에서 되게 도움 많이 될 것 같아요. 네. 아닌가요? 아니 말고. 그래서 저는 시간이 진짜 없었잖아요. 네. 군대에 있을 때뿐만 아니라 사회에서 공부할 때도. 네. 그래서 한국사는 책상에서 공부해 본 적이 없고요. 그냥 독서실 왔다 갔다 할 때 있죠. 아, 전역하고 이동 나서. 시간에? 네, 이동 시간에 이어폰으로 핸드폰을 가방에 넣어놓고 인강을 틀어놓고 이어폰으로 들으면서 걸어 다녔어요. 우와, 인강을 들으면서. 네, 그렇게만 해도 한국사는 절대평가고 아직은 시험 문제가 쉽기 때문에 맞아. 1등급이 맞아, 나오더라고요. 맞아, 맞아. 근데 막 복습을 한다든지 문제풀이 스킬을 키운다든지 그럴 필요는 없는 것 같아요. 그럼 이제 군대에서는 공부 이렇게 했다 하고 네. 휴가 나와서 집중할 수 없는 환경일 텐데 왜냐면 이제 휴가 나면 부모님이 막 먹을 것도 먹이려고 하고 네네. 막 영화도 보러 가야 되고 그래야 되잖아요. 네. 그때 어떻게 공부하셨는지 궁금해요. 휴가 때 제 목표는 한 가지였는데요. 내가 군대에 집중하는 법을 다시 몸에 익히자였어요. 군대에서는 사실 공부를 한다고 막 애를 쓰지만 아. 고3 때처럼 막 몇 시간 이렇게 앉아있는 그 연습을 못 한단 말이에요. 그래서 휴가 나와서 그냥 바로 당일에 그냥 뭐라도 되겠지라고 생각하고 바로 그냥 독서실 가서 계산부터 했어요. 엉덩이 붙이려고. 네, 엉덩이 붙이려고. 엉덩이 붙이는 것도 습관이거든요. 맞아요. 고3 때야 이제 고등학교 1학년, 2학년 때 공부를 계속 해왔으니까 그게 되는데 나중에 23살 돼가지고 하려니까 쉽지가 않더라고요. 그래서 독서실 가서 그냥 무작정 앉아서 뭐라도 하려고 했던 것 같아요. 그게 됐어요. 사실 그때만 해도 집중력이 그렇게 높지가 않았어요. 제 집중력은 점점 수능 볼 때까지 계속 높아졌거든요. 근데 휴가 나왔을 때만 해도 집중력이 높지 않았는데 그래도 엉덩이 앉은 연습을 하니까 나중에라도 도움이 됐어요. 맞아요. 그 시간을 진득하게 보내는 연습이 안 된 친구들은 그걸 먼저 하는 게 좀 중요한 것 같아요. 맞아요. 아무리 내가 오래 앉아있는다 하더라도 이게 엉덩이 들썩들썩 거리면 공부를 한다 해도 하는 게 아니잖아요. 전역하기 전에 이제 군대 이야기 중에 더 하고 싶은 말씀 있으신가요? 보통 재수나 반수를 하면 경제적인 부담이 되잖아요. 저처럼 독학재수를 그렇죠. 꿈꾸게 되더라도 어느 정도 돈이 드는데 그거를 내가 예를 들어서 고3 끝나고 나서 바로 재수를 하고 싶은데 내가 돈이 없으니까 부모님한테 손을 벌리게 된단 말이에요. 근데 저는 군대에서 돈을 모을 기회가 있었어가지고 그 부분이 조금 수월했던 것 같아요. 만약에 제가 재수나 반수를 하고 싶은데 경제적인 부담을 부모님에게 주는 걸 원치 않는 사람이라면 군대를 먼저 갔다 와서 수능 공부를 할 때는 사실 요새는 저 때도 그랬지만 월급이 많이 올라서 군 생활을 하면서 돈을 막 펑펑 쓰지만 않으면 돈이 모이거든요. 그래서 그걸 활용해서 재수를 하면 부모님한테 거의 손을 안 벌리고 공부를 할 수 있습니다. 드디어 전역의 날이 밝았어요. 네, 전역을 했어요. 네, 전역을 했어요. 그럼 전역하고 나서 제대로 된 공부를 했다 하는데 그러면 스스로 하신 거죠? 학원 안 다니고? 그쵸? 네. 독학재수를 하신 건데 어떻게 했는지 요새는 인강이 엄청 잘 나와요. 아, 인정. 인강이 진짜 잘 나와요. 인정. 공부 방법이 사람마다 다를 텐데 학원을 고집하는 사람도 있고 과외를 고집하는 사람도 있지만 저는 인강이 그렇게 좋더라고요. 저도 인간이 좋았어요. 네. 그리고 요새는 수도권 대학 이상을 합격하면 100% 환급해주는 막 그런 게 그거 진짜요? 확실해요? 네, 돌려줘요. 돌려받으셨어요? 막 여러 가지 일이 있는데 그건 약간 그 오케이, 성격 오케이. 그래서 인강으로 하면 독학재수로도 충분히 할 수 있고요. 본인의 의지력이 중요한데 그거는 아무래도 군대에서 공부를 하는 학생의 경우에는 충분할 거라고 생각을 해요. 인강의 안 좋은 점이 다들 그거잖아요. 아, 내가 안 하면? 맞아요, 안 맞아요. 하는 거. 의지력 문제죠. 잡아주는 사람이 없으니까. 맞아요. 그래서 다들 학원을 다니는 건데 저의 경우에는 그런 면은 별로 단점이 아니었기 때문에 인강이 그쵸. 충분했습니다. 간절했을 테니까. 네, 간절했을 거니까. 그래서 어떻게 공부를 하셨어요? 그냥 집 독서실, 잠 이런 거였어요? 공부장? 네, 사실 독서실도 돈이 아까워가지고 집에서도 할 수 있을 것 같은 거예요. 네. 그래서 처음에 휴가 때 한 달만 독서실을 끊고 다니다가 이제 전역을 하고 나서는 독서실 안 다녔어요. 집에서만 그냥 공부를 하는데 그해 여름이 엄청 더웠어요. 여름이 너무 더워서 아, 맞아. 네, 맞아요. 그해 여름이 엄청 엄청 더웠어가지고 더웠고. 그래서 그때 여름 때부터 다시 독서실로 가기 시작해서 진짜 집 독서실만 반복하면서 공부를 했고요. 하루에 보통 공부 시간이 얼마나 돼요? 14시간은 됐던 것 같아요. 14시간이요? 근데 그게 왜냐면 가능할 수밖에 없는 게 왔다 갔다 하면서도 공부를 해야 되고 잠자고 공부만 하고 잠도 이게 전역한 지 얼마 안 됐으니까 일찍 일어나고. 6시만 되면 누가 묵힌 것처럼 눈이 딱 떠져요. 눈 떠지고. 네, 그래서 여러 가지 군대가 도움이 돼가지고 그렇게 공부를 집중력 있게 할 수 있던 것 같아요. 체력도 엄청 좋았고요. 14시간이면 진짜 체력이 받쳐주는 거다. 네. 근데 나중에는 정신이 못 받쳐줘요. 체력은 받쳐주는데 피폐해져가지고. 네, 나중에는 막 우울증 걸리고 막 되게 힘들었어요. 정신적으로. 진짜요? 네, 그리고 수능이 마지막에? 끝나고 나서도 진짜 우울감이 엄청 오래 지속이 가서 저는 개인적으로 독학 재수를 할 때 가장 힘든 점은 정신적인 측면인 것 같아요.
도와주는 사람이 없으니까. 맞아요. 어디 의지할 데도 없고 음, 누구랑 이렇게 떠들면서 웃을 사람도 없고. 그러면 저녁이 언제였죠? 저 저녁은 2018년 6월 5일입니다. 6월 5일이면 6월 모의고사 그렇죠. 6월 모의고사가 한 그런데? 일주일 정도 남은 시점이었어요. 보셨어요? 안 잘 봤어요. 봤어요? 아, 안 봤어요? 안 봤어요? 네, 안 어떻게 안 봤어요. 봤어요? 왜 안 봤어요? 저는 사실 6월이랑 9월 모두 안 봤어요. 수능을 봐야 되는데요? 네. 그의 수능을 봐야 되는데 둘 다 안 봤습니다. 왜냐면 이유가 뭐죠? 진도를 그때까지 도저히 뺄 수가 없었어요. 아, 네, 저는 재수생과는 다르게 4년 만에 공부를 하는 거잖아요. 네. 고3 때 공부하고 뭐 과외 몇 번 한 거 말고는 수능 공부를 한 적이 한 번도 없단 말이에요. 한 3월, 2월, 3월 그때부터 완전 노베이스. 진짜 일반 사람들이 말하는 진짜 노베이스로 시작을 해야 되는데 9월 모의고사 때까지도 개념 공부 1회 독을 못 한 거예요. 9월 때까지? 네네. 아니 거짓말 그랬는데 어떻게 서울 데려가요? 게다가 저는 이제 개념이랑 문제풀이랑 같이 했기 때문에 네. 더 진도 빼는 속도가 늦어서 그리고 이해를 하실 건 게 시간이 너무 없으니까 10월 중순 정도가 돼서야지 진도가 다 끝나서 그제서야 모의고사를 보기 시작했어요. 아니 진짜 너무 독특해서 그런데 완전 자세하게 하나만 과목 하나만 알려주시면 안 돼요? 예를 들어서 미적분 2까지가 수능 범위인데 내가 그때 수학 2를 하고 있었다 막 이런 거 있잖아요. 기하 벡터 있잖아요. 네. 지금도 그렇게 부르나요? 저도 지금 수능 본 지 1년이 지금은 넘어가지고 기하라고 부르더라고요. 제가 수능 볼 때 다르게 불렀던 것 같은데 그 수능 19년? 19년도에는 기하 벡터. 수원, 수투 또 미적분, 뭐였죠? 미적분 원, 미적분 2, 기백. 아니요 네 권이에요. 정석이 4권이에요. 수원, 수투, 미적분, 기백, 끝? 확통? 아니 이제 확통 이분도 이제 화석이네. 저 지금 수학과를 계속 하고 있는데 무슨 소리 하시는 거예요? 아 진짜요? 네. 그러니까 어쨌든 그 기하 벡터 오케이, 보는 오케이, 그 부분, 기하 벡터 공부하는 그 부분 있잖아요. 저는 그 부분을 9월에 시작했어요. 처음부터? 네, 그 부분을 아예 개념을 9월에 시작해가지고 당연히 수능 30번은 틀렸습니다. 그걸 11월 달까지 끝낼 수 있어요? 그 진도를? 네, 어찌어찌 되더라고요. 와 진짜 이게 독학재수인가? 그렇게 14시간씩 60일이면 시간이 너무 없어서 진도를 정말 열심히 뺐는데도 화투도 심지어 화투는 더 늦게 끝나서 11월이 돼서야지 개념이 끝났고요. 그러면 모든 고등학생 재수생들이 나 늦은 것 같아 하는 거 다 불안해. 그렇죠. 사실 시간이 없어도 배고파. 의지만 있으면 죄송해요. 꿀로 소리가 당기네. 누구나 할 수 있지만 그래도 제일 쉬운 거는 초반부터 차근차근 준비해서 고등학교 1학년 때부터 내신 열심히 쌓아서 그걸로 수시로 대학 가는 거 아니겠어요? 근데 뭐 늦은 게 없어 보이네요. 9월 달부터 시작했으면 사실 누구나 진짜 맘만 먹으면 너무 다시 좋았죠. 왜냐면 수능 30번이 그때 기하 벡터가 나왔어요. 그래서 그래서 운 좋게 네, 운 좋게 30번이 깔끔하게 그냥 틀려주고. 깔끔하게 틀려주고 깔끔하게 머리의 문제. 네. 영어도 운 좋게 공부할 시간이 없었는데 운 좋게 절대평가여가지고 깔끔하게 3등급 받고 그치. 서울대 붙을 수 있었죠. 그러면 아무리 빨라도 10월 중순에서 후반에 진도가 다 끝났을 것 같은데 그럼 수능 직전까지? 진도 끝나고 나서부터? 어떻게 공부하셨어요? 모의고사 엄청 봤어요. 기출. 기출은 사실 개념하면서 다 봤어요. 네, 10월 중반까지. 그러니까 개념이 끝내기 오래 걸렸네. 네, 개념을 끌고 가면서 제가 나중에 다시 개념을 복습하면서 기출을 끌고 갈 시간이 안 된다는 거를 제가 공부 계획을 짜면서 너무나 잘 느껴지더라고요. 그래서 개념이랑 기출은 같이 병행을 했고 기출 끝나자마자 바로 모의고사 봤습니다. 못 봤던 6월이랑 네, 6월 모의고사도 9월이랑 보고, 10월 막 유명한 사설 모의고사들 있잖아요. 사설 모의고사 이런 거. 사실 10월 모의고사 같은 교육청 모의고사는 안 봤어요. 왜요? 차라리- 교육청 모의고사를 더 많이 봐야 된다고 하잖아요. 근데 왜냐면 범위도 다르고 또 7월 모의고사 이런 거는 그치, 범위가 그치, 다르잖아요. 그쵸. 그래서 7월 모의고사 없잖아요. 8월 모의고사인가? 4월? 4월? 어쨌든 그런 거는 범위가 없잖아요. 그래서 그런 건 안 보고 차라리 사설 모의고사 중에서 유명한 것들 그런 것만 풀어보기에도 시간이 모자랐기 때문에 그런 거 위주로 풀어갔어요. 난이도가 높은 문제들로 단련을 시켰네요. 네, 사설 맞아요. 모의고사가 사실 엄청 어려워가지고 저 같은 경우에는 오히려 사설을 많이 안 풀었거든요. 맞아요. 멘탈이 너무 맞아요. 갈려가지고 저도 그랬어요. 저도 막 그때까지 개념 보고 기출 보다가 사설 보니까 막 4등급 막 5등급 60점 막 이러는 거예요. 근데 오히려 그게 도움이 많이 됐을 것 같아요. 왜냐면 실전에 대해서 많이 경험을 못했는데 맞아요. 준비할 어려운 시간이 문제를 다루니까 오히려 수능 때 좀 할만한데 라는 생각도 들었나? 맞습니다. 그럼 이제 수능을 봤어요? 그렇게 수능을 본 거예요? 딱 모의고사만 계속 돌리고 보통 고3 때 제가 되돌아보면 수능이 다가올수록 텐션이 점점 떨어지거든요. 공부 집중이 잘 안 돼요. 저뿐만 아니라 맞아요. 친구들만 봐도 한 10월 모의고사 보고 나서부터는 공부를 하기가 너무 어려워요. 맞아요. 게다가 좀 자신감도 생기고 10월 모의고사 너무 쉽잖아요. 여기 이제 뭐 바뀔 거 있나? 맞아요. 여기서 끝이지 뭐 막 이러지. 맞아요. 그래서 점점 공부를 안 하게 되는데 저는 반대로 수능이 다가올수록 하루하루가 너무 소중한 거예요. 시간이 하루- 없으니까. 네, 하루하루에 너무 많은 게 달라지는 거예요. 모의고사 이게
이게 너무 명언이다. 하루하루마다 모든 게 달라진다는 게. 맞아요. 10월 중반에 개념이 끝났으니까 그 위에 모의고사 한 번 할 때마다 얼마나 부족한 게 많이 보이겠어요. 달라 보여요. 아, 멋있으시네요. 끝까지 좀 끌고 나갈 수 있었던 원동력이 됐던 것 같아요. 오히려 시간이 부족한 게. 그러면 이제 수능 보고 나서 또 되게 입시가 사실 저는 점수가 다라고 생각하지 않거든요. 뭔가 입시라는 건 진짜 특히 수능으로 가는 입시는 진짜 머리를 잘 써야 돼요. 내가 경쟁률도 봐야 되고 입결도 봐야 되고. 맞아요. 왜 우리 과를 선택했어요? 환경재료과학과? 성적표를 받았는데 제가 방금 말씀을 드렸지만 영어가 3등급이잖아요. 네. 영어가 3등급이면 연고대를 못 가더라고요. 근데 이미 화투 보신 거면 내가 서울대 가야지. 그쵸. 이거죠. 그 마음에 있었는데 그래서 저도 되게 받아보고 놀랐어요. 다른 대학은 못 가고 심지어 막 카이스트 이런 데도 못 가는데 서울대는 갈 수 있는 점수가 나왔더라고요. 화투를 받고 다른 과목보다 영어를 못 봤던 덕분에 서울대 중에서 과들을 고민을 했는데 그 중에서 제가 방금 꿈이 환경적으로 도움이 되는 일을 하고 싶다고 얘기를 했었잖아요. 그래서 그런 공부를 하고 싶어서 산림과학부를 선택하게 됐습니다. 멋있다. 되게. 감사합니다. 어떻게 선택했지? 저는 성적 평균만치였거든요. 저도 사실 그래요. 그래서 포장하지 마세요. 사실 그렇잖아요. 이제 선택할 수 있는 게 한 3개밖에 없었던 것 같아요. 막 무슨 산림과학부, 뭐 원예생 뭐 이런 거. 네네네. 이런 거. 그럼 아주 이제 먼 얘기를 해볼 텐데 네. 고등학교 친구들이 많이 보는 프로그램이잖아요. 네. 고등학교 때 성적은 어땠어요? 고등학교 때는 요즘 고등학생도 롤 많이 하던데 그쵸. 제가 고등학교 1학년 때 롤이 한국에 처음 딱 나왔어요. 에이, 2012년? 2012년 얘기예요. 맞아요. 고등학교 1학년이었어요? 네, 제가 그때? 그때 고등학교 1학년이었어요. 저 중학교 2학년인데? 아, 자꾸 이럴 거예요. 룰 처음 나올 때가 맞아요, 진짜요? 맞아요. 진짜요. 그래서 그때 막 다 미쳐 있었어요. 그치. 제가 고등학교 1학년 1학기 때는 공부를 잘했어요. 최종적으로 전교 5등으로 고등학교 1학년 1학기를 마무리했는데 2학기 때 제가 롤을 시작한 거예요. 리그롤을. 아이고, 게임이. 맞아요. 그래서 내신을 이렇게 쭉 2학년 2학기 때까지 1.9 그리고 그 정도밖에 안 나왔어요. 내신이. 그래서 고등학교 3학년이 돼서 보통 수시 정시 뭐로 갈지 결정을 할 때 3월 모의고사 보고 결정을 하잖아요. 3월 모의고사를 봤는데 학생부로 갈 수 있는 성적보다 모의고사 점수를 받아보니까 수능으로 갈 수 있는 대학이 더 많은 거예요. 수시를 망쳤구나. 그래서 고3 때는 그래도 공부를 좀 열심히 해서 정시로 대학을 갔어요. 그래서 게임이 진짜 맞아요. 안 돼요. 게임하면 안 돼요. 저 과외할 때 항상 애들한테 항상 하는 게 계정 삭제했냐고 하거든요. 근데 진짜 게임하는 애들은 공부를 너무 안 하더라고요. 군대에서 공부할 때 게임한 거 후회 많이 했어요. 맞아요. 네. 그 시간 진짜 아까운 것 같아. 저는 그 군대 갈 때 네. 아이들이 삭제했어요. 그리고 왜요? 심지어 게임이 아주 그 게임 회사들이 머리를 잘 굴려가지고 게임 아이들이 삭제 신청을 해도 2주 뒤인가? 네, 한 달 맞아요. 뒤에. 맞아요. 그 기간 안에 자기가 취소 신청을 하면 다시 살려낼 수 있단 말이에요. 근데 이제 군대 가면 이제 훈련소 끝날 때까지 뭐 핸드폰도 못 쓰고 인터넷도 못 쓰잖아요. 헐, 그냥 해삭제하려고. 그래서 군대 가면서 왜냐면 제가 군대 가기 전까지도 게임을 좀 많이 했거든요. 난 못 삭제할 것 같아. 난 못할 것 같아. 근데 제가 이 생각을 하는 게 군대 갈 때 그렇게 롤 아이디 삭제를 안 했으면 반수 생각을 못 했을 것 같아. 네, 맞아요. 그리고 지금까지도 게임을 계속 꾸준히 하고 있을 것 같아요.